अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहु। आज ये जो प्रोग्राम हमारे गुंटूर शहर में मुस्लिम ऐक्य वेदिका प्लेटफॉर्म के ऊपर लिया गया है और जो ये प्रोग्राम करने के लिए जिम्मेदार हजरात हैं उन सबको तहदिल से शुक्रिया अदा करते हुए, पहली मजलिस है ये। इससे पहले गुंटूर में बहुत सारे एसोसिएशंस, ऑर्गेनाइजेशंस, वैसे ही कौमी मिल्लती और दीगर बहुत सारे एसोसिएशंस इस गुंटूर शहर में बन के हैं और बहुत सारे लोग बहुत सारे काम करके अंजाम दिए सो सूरतें भी हैं। आज खुसूसी तौर पे बग़ैर सियासी, बग़ैर किसी मुद्दे के, खाली एक मुसलमान को एकजुट करने के इरादे से जो कदम उठाया गया है, इस कदम को उठाने में जितने भाई आज आगे बढ़ के काम कर रहे हैं उन लोग सबको फिर एक बार तहे दिल से शुक्रिया करते हुए, आज के जो प्रोग्राम में यहाँ पे आए सो हमारे मुसलमान भाई और बहनों को अस्सलाम वालेकुम कहते हुए, पहली बात, आज मुसलमान इस हुकूमत में, ख़ास करके आज की जो हुकूमत चल रही है उस हुकूमत में हमारे बहुत सारे परेशानियां हम लोग को नज़र आ रहे हैं। इससे पहले तक मुसलमान एक इस भारत देश में रहते पर एक आराम से एक परेशानी नहीं जैसा गुजारते थे, लेकिन आज हुकूमत के जो करतूत है उस करतूत से हम लोग सब परेशान होकर अलग अलग अंदाज में जो परेशानियां हमारे सामने आ रही हैं, अलग अलग परेशानियों के साथ साथ अलग अलग मसले, जब तक हमारी सोच उस मसलों पे नहीं थी, लेकिन आज जो हुकूमत के तरफ से ऐसे सोच हमारे सामने नए नए आ रहे हैं। आप लोग को मालूम है इससे पहले जहाँ पे हिजाब का कोई मसला नहीं था, आर्टिकल 370 का कोई मसला नहीं था, ट्रिपल तलाक का कोई मसला हमारे सामने कभी भी नहीं आया था, लेकिन आज एक हुकूमत के करतूत की वजह से ऐसे सारे मसले हमारे सामने दिन ब दिन आते जा रहे हैं। यहाँ तक कि अजान का मसला भी इस हुकूमत की तरफ से खुलेआम हमारे सामने आ गया। ऐसे जितने मसले आते हैं उस सब उन मसलों में हमारे दीगर एसोसिएशंस, सियासी पार्टी, जो मौलाना उलमा इकराम, सब लोग मिलकर काम कर रहे हैं, लड़ रहे हैं, हुकूमत को हर वक्त भी हम लोग है ना तहे दिल से सब मिलकर कोशिश कर रहे हैं, लेकिन इस सब चीज़ के बगैर हम लोग एक मेहनत करने के लिए बहुत ज़रूरी है। उसमें पहली बात, जहाँ पे कॉमन मैन, एक अदना सा मुसलमान जहाँ पे जहाँ तक जा सकता है, अपनी मेहनत से रोजी रोटी कमा सकता है, अपनी मेहनत से अपने बच्चों को पढ़ा सकता है, अपनी मेहनत से बच्चों का इलाज, बच्चों को शादी वगैरह सब कर सकता है, लेकिन एक मसले पर आकर वो कुछ परेशान हो जाता है। कोई दयचे मुझे आर्गनाइजर कलाम गारू मैको मालातू చాలా మంది తమ అమూల్యమైనటువంటి సమయాన్ని అలాగే ఇక్కడ జరుగుతున్నటువంటి ఈ కార్యక్రమాన్ని మనందరం కూడా మద్దతు తెలపడానికి విచ్చేశారు కాబట్టి ఆర్గనైజర్స్ ప్రతి ఒక్క అంశంలో కూడా చాలా జాగృతగా ఆలోచించి అడుగువేయాల్సినటువంటి అవసరం ఉంది ఎందుకంటే ఈ రోజు ఏదైతే ఈ కార్యక్రమం తీసుకున్నారో అది కేవలం ఒక ముస్లిం కమ్యూనిటీకి సంబంధించినటువంటి కార్యక్రమంగా మీరు ఎవరు కూడా తీసుకోకండి దయచేసి ఎందుకంటే ఈ రాష్ట్రంలో ఉన్నటువంటి ప్రజలందరూ కూడా చూస్తా ఉన్నారు ఏ కమ్యూనిటీ కూడా ఈ రోజు ఒక యాదవులు ఒక కమ్యూనిటీ మీటింగ్ పెట్టుకుంటే 1000 నుంచి 2000 మంది వస్తా ఉన్నారు అలాగే ప్రతి కులం వాళ్ళు కూడా వాళ్ళందరూ కూడా యునైటెడ్ అయ్యేటువంటి కార్యక్రమాన్ని తీసుకొని పెద్ద ఎత్తున వాళ్ళ బలబలాల్ని చూపించుకునేటువంటి పరిస్థితులు కనిపిస్తున్నాయి కాబట్టి మన ముస్లిం సోదరులు ముఖ్యంగా గుంటూరు నగరంలో మనందరం కూడా రాజకీయాల్లో అలాగే చదువు విద్యా అవకాశాల్లో మన గుంటూరు నగరానికి ఒక విశిష్టత ఉంది ఇక్కడ మౌలాలను గాని ఇమాములు గాని ముస్లిం ఎడ్యుకేషన్ తో పాటు సామాజికంగా ప్రత్యేక పెద్ద పెద్ద హోదాల్లో ఉన్నటువంటి ముస్లింలు ఈ గుంటూరు నగరంలో ఉన్నారు కాబట్టి మనందరం కూడా ఈ గుంటూరులో తీసుకున్నటువంటి కార్యక్రమాన్ని రాష్ట్రవ్యాప్తంగా ఉన్నటువంటి ముస్లిం సోదరులకు ఒక తట్టి లేపేటువంటి కార్యక్రమంగా మనందరం కూడా భావించాల్సినటువంటి అవసరం ఉంది ఎందుకంటే ఈ రోజు చారిత్రాత్మకమైనటువంటి ఒక అవసరంగా నేను భావిస్తా ఉన్నాను ఎందుకంటే ప్రతి ఒక్క కమ్యూనిటీ కూడా తమ బలాన్ని చూపించుకోవడానికి వాళ్ళకి 1000 మంది ఉన్నా 2000 మంది ఉన్నా 10000 మంది ఉన్నా
వాళ్ళందరూ కూడా మనం ఒక ప్లాట్ఫామ్ మీద ఉందాం, మనకు కావాల్సినటువంటి హక్కుల కోసం పోరాడదాం, మనం అందరం కూడా సమిష్టిగా కలిసి పోరాడదాం అనే ఒక ఆలోచనతో పనిచేస్తున్నటువంటి విధానాలని మేమందరం కూడా తప్పనిసరిగా ఆదర్శంగా తీసుకోవాలి. రాబోయేటువంటి 2-3 సంవత్సరాల్లో తప్పనిసరిగా మనలో ఈ కార్యక్రమానికి విచ్చేసినటువంటి ప్రతి ఒక్కరు కూడా ఈ బాధ్యతను ఇక్కడి నుంచి బయటికి వెళ్ళేటప్పుడు ఈ బాధ్యతను భుజస్కంధాల మీద తీసుకొని ముస్లిం సమాజాన్ని ఒక తాటిపైకి తీసుకొచ్చేటటువంటి కార్యక్రమాన్ని చేయాలనే ఒక దృఢ నిశ్చయంతో మనందరం కూడా ఇక్కడి నుంచి కదులుదాం. ముఖ్యంగా ముందున్నటువంటి సోదరిమణులు, ఎవరైతే గతంలో ఎన్ఆర్సీ సిఏకి సంబంధించినటువంటి ఉద్యమంలో మేము సైతం అని చెప్పి రాష్ట్రంలో కాదు దేశంలో ఉన్నటువంటి ఫ్యాక్షనిస్ట్ విధానాలని ఎదిరించినటువంటి మా ముస్లిం సోదరులందరికీ కూడా మరొక్కసారి చేతులెత్తి నమస్కారాలు అస్సలాము అలైకుం చెప్తూ, అటువంటి ధైర్యం మన ముస్లిం సమాజంలో మహిళలకు ఉందనే విషయాన్ని మనం గుర్తించుకొని రాబోయేటువంటి రోజుల్లో వారు ఇంకా ముందుకెళ్లేటువంటి విధంగా మనందరం కూడా కార్యక్రమాలు తీసుకోవాలి. 4-5 విషయాలు చెప్పి ఈ కార్యక్రమంలో నేను మాట్లాడాల్సింది పూర్తి చేస్తాను. ముందుగా గతంలో ఇప్పుడే మన సోదరులు చెప్పారు, 800 సంవత్సరాలు పరిపాలన చేసినటువంటి ముస్లిం రాజులు ఉన్నప్పటికి కూడా ఈరోజు ముస్లింలు వెనకబడి ఉన్నారు ఇదే దేశంలో అనే దానికి ఒక మూల కారణం ఏంటనేది గత 1.5 నుంచి 2 నెలల నుంచి నేను చాలామంది ఇంటలెక్చువల్స్ని అడిగాను. అంటే ఒక కమ్యూనిటీ 800 సంవత్సరాలు పరిపాలన చేసింది, 800 పరిపాలన చేసిన తర్వాత ఎస్సీలు ఎస్టీల కన్నా దిగువ స్థాయిలో ఉన్నారని చెప్పి సచార్ కమిషన్ రిపోర్ట్ వచ్చినటువంటి పరిస్థితులు. అంటే ఒక కమ్యూనిటీ 800 సంవత్సరాలు పరిపాలన చేసినటువంటి ఏదైతే సామాజిక వర్గమో ఎక్కడ వాళ్ళను చదువులో కానీ వాళ్ళను విద్యా ఉపాధి అవకాశాలు కానీ వెనక పెట్టేనటువంటి సందర్భం లేనప్పటికీ కూడా ఈరోజు ముస్లిం కమ్యూనిటీ వెనకబడినటువంటి కారణం ఏంటని మీ అందరికి కూడా ఒకసారి ఆలోచించాలని చెప్పి నేను కోరుకుంటా ఉన్నాను. దీనికి ముఖ్య కారణం అనేక మంది చెప్పినటువంటి విషయం ఏంటంటే ముఖ్యంగా విద్య అనేది మనందరికీ అందుబాటులో లేకపోవడం వల్లే ఈరోజు మన సమాజం ఇతర కులాలతో పాటు సామాజిక వర్గాలతో పాటు సమానంగా కొనసాగలేకపోతుందనే విషయాన్ని ఈరోజు చాలామంది మేధావులు చెప్పినటువంటి పరిస్థితి. ఈరోజు భారతదేశంలో ఉన్నటువంటి ప్రతి పౌరుడు కూడా, ముఖ్యంగా ముస్లిం సమాజంలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా ఆనాడు పాకిస్తాన్ విడిపోయినప్పుడు కూడా నేను భారతదేశ వాసిని, నేను ఇక్కడే పుట్టాను, ఇక్కడే ఉంటాను, ఇక్కడే సస్తాను అని చెప్పి మనస్ఫూర్తిగా కోరుకున్నటువంటి భారతీయులుగా ఉండాలనుకునేటువంటి ముస్లింలే ఈరోజు భారతదేశంలో ఉన్నటువంటి పరిస్థితులు. అందుకని ఈరోజు మనకు రాజకీయంగా ఎవరైతే విభేదిస్తున్నారో వాళ్ళందరికీ కూడా మనం తప్పనిసరిగా చెప్పు దెబ్బలాగా ఈ విషయాన్ని చెప్పాల్సినటువంటి అవసరం ఉంది. అంతేకాకుండా మనందరం కూడా రాబోయేటువంటి రోజుల్లో ప్రతి ఒక్కరూ కూడా మస్తాన్ అలీ గారు చెప్పినట్టు డెమోక్రసీ, ఏదైతే ప్రజాస్వామ్యం మనకు అందించినటువంటి హక్కు ఉందో రాజ్యాంగం మీద పూర్తిగా పట్టు తెచ్చుకునే విధంగా ఈరోజు మౌలానాలను అలాగే మజ్లిసుల్ ఉలమాకు సంబంధించినటువంటి పెద్దలందరికీ కూడా నేను వేడుకుంటా ఉన్నాను, మీరు మద్రసాల్లో చెప్పేటువంటి పాఠాలతో పాటు రాజ్యాంగం మీద మనందరికీ కూడా అవగాహన కల్పించే విధంగా ఒక మంచి సబ్జెక్ట్ని రూపొందించాలని చెప్పి ఈరోజు ఈ సభ ద్వారా వేడుకుంటా ఉన్నాను. మూడో విషయం, ఇందాక చెప్పినటువంటి విధంగా ఏదైతే సామాన్య ముస్లిం సమాజానికి సంబంధించినటువంటి వ్యక్తి తనకు పక్కన వాడితో సమాజంలో ముఖ్యంగా ముస్లిం కులంలో ఉన్నటువంటి వారితో నాకు అవసరం ఉందని భావించేటువంటి విషయాల్లో మేమున్నామని చెప్పి ముస్లిం ఐక్య వేదిక వారికి భరోసా కల్పించే విధంగా కార్యక్రమాలు తీసుకోవాలని చెప్పి మీరు తీసుకునేటువంటి ప్రతి ఒక్క అడుగులో కూడా నేను సైతం పూర్తి స్థాయిలో మీకు మద్దతు తెలపడానికి సిద్ధంగా ఉన్నాం. అలాగే ఏదైతే ముస్లిం యూత్ ఉన్నారో, ఈరోజు అల్లామా ఇక్బాల్ గారు చెప్పినట్టు కొంతమంది యువకులు నాకు ఇవ్వండి ఈ భారతదేశ చరిత్రను మారుస్తానని చెప్పి చెప్పినటువంటి విషయాన్ని ఒక్కసారి గుర్తు చేస్తూ, ముఖ్యంగా ఇప్పుడు ఈ సమావేశంలో చూస్తూ ఉన్నాం ఒక 10 నుంచి 15% మాత్రమే యువకులు ఉన్నారు, మిగతా వాళ్ళందరూ కూడా అనుభవం ఉన్నటువంటి వాళ్ళు, మాలాంటి వాళ్ళకి చెప్పగలిగినటువంటి పెద్దలు కనిపిస్తూ ఉన్నారు. కానీ ఎవరైతే నేర్చుకోవాలో తెలుసుకోవాలనుకునేటువంటి యువకులు రాలేకపోవడం చాలా బాధాకరం. అటువంటి యువకుల్ని మీరందరూ కూడా ఒక ప్లాట్ఫామ్ తీసుకుని వచ్చేటువంటి కార్యక్రమాన్ని రూపొందిద్దాం. ముఖ్యంగా మన సమాజంలో ఉన్నటువంటి యువకుల్లో ఉత్సాహం, వాళ్ళు చేపట్టేటువంటి ప్రతి ఒక్క కార్యక్రమంలో ఒక బలమైనటువంటి పునాది ఉంటుంది కాబట్టి వాళ్ళని మనం అందరం కూడా ఒక తాటిపైకి తీసుకుని
సంబంధించినటువంటి ప్రోగ్రామ్స్ ని ఏర్పాటు చేసి తప్పనిసరిగా ఈ గుంటూరు నగరంలో ఏ ఒక్కరికి ఎటువంటి అవసరం వచ్చినా కూడా మేమందరం కూడా కలిసికట్టుగా మన ముస్లిం సమాజం కోసం పనిచేయడానికి